নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, "كن في الدنيا كأنك غريب", মুসাফিরর মতো দুনিয়াত থাকো, বেড়াইতে আইস্যি দে আঁরা। ইয়া আঁই অনরার এডে বেড়াইতে আইস্যি দে। এভাবে দিন যার গই, সময় যার গই, বছর যার গই। আল্লার রসুলে হদ্দে কবররে নিজর ঘর বুলি মনে গরো, মুসাফিরর মতো থাকো। كن في الدنيا كأنك غريب، عد نفسك من أهل القبور। নিজরে কবরর বাসিন্দা বুলি মনে গরো। বিয়া গরা ফরিবো, ফোয়া বিয়া দিয়া ফরিবো, ঝি বিয়া দিয়া ফরিবো, বউ আইন্যুম, বেগ্গিন চলিবো। আল্লারে ন ফরিগুম। ইয়া রমজান শেষ অই গিয়ই, উমরাত যন গই, জীবনর সমস্ত গুনাহ মাফ। بين العمرتين كفارة لما بينهما। এক উমরা গরিবেন 2001 সালে, আরগুয়া গরিবেন 24 সালে, 23 বছরর গুনাহ মাফ অই যাইবো। আল্লাত্তু মাফ চাইয়ুম, গরিবরে দান গরিগুম, ভাংতি টিঁয়া ব্যাংকত ফোয়া যায়, 10 টিক্কা, 5 টিক্কা, 5 টিঁয়ার দাম নাই, 10 টিঁয়া, 20 টিঁয়া, 50 টিঁয়া ফকেটত রাইক্যুম। চাইয়ে, উগ্গা মাইনষে চাইয়ে, ইতারে 10-20 টিঁয়া দিয়ুম। ইন বেগ্গিন অডে জমা থাইবো। হনোদিন গরিব ন অইবান। যারা মাইনষরে ভাত হাবায়, ইতারা গরিব নয়। যারা মাইনষরে দান গরে, তারাত্তু ফইসা ন ফুরায়। ইন হাদিসর হতা। এই যে ভাত রাঁধের, চাইর ডেকচি রাঁধের বুলি হঅর। খুব ভালা হাম, আঁই খুশি অইয়ি। বউত মাইনষর তো ফেডত ক্ষুদা আছে, ইতারা হাইবো এডে। আল্লার পয়গম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, "أفضل الصدقة أن تشبع كبدا جائعا"। যার ফেডর ভিতরে ক্ষুদা আছে, ভুক লাইগ্যে, এই মানুষটারে যে ভাত হাবাই দিয়ে, ইবা 1 নম্বর সদকার সওয়াব ফাইবো।